హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్. ఈ టెంపుల్ వచ్చేసి శ్రీ మల్లికార్జున స్వామి దేవాలయం. లొకేషన్ వచ్చేసి కొట్యాల ఉంది. మండల్ వచ్చేసి ములుగు వస్తాయి. డిస్టిక్ వచ్చేసి సిద్దిపేట వస్తాయి. నేను టెంపుల్ లొకేషన్ కింద డిస్క్రిప్షన్ పెడతా, చూసి వెళ్ళండి. చూడండి, టెంపుల్ మాత్రం చాలా బాగుంది. ఈ టెంపుల్ అతి పురాతన టెంపులే. ఒక 3 సంవత్సరాల క్రితము టెంపుల్ ని పునర్నిర్మించారు. చాలా బాగా కట్టించారు. లోపలికి వెళ్లే ముందు మనం ధ్వజస్తంభం దగ్గర దర్శనం చేసుకోవాలి. ధ్వజస్తంభం దగ్గర దర్శనం చేసుకొని లోపలికి వెళ్ళగానే ఫస్ట్ మనకు నందీశ్వరుడు దర్శనం ఇస్తాడు. నందీశ్వరుడు చూడండి, చాలా పెద్ద నందీశ్వరుడు. ఇక్కడ ఈ చుట్టుపక్కల ఏరియా ఇంత పెద్ద నందీశ్వరుడు లేడు. ఇక ఫస్ట్ నందీశ్వర దర్శనం చేసుకోవాలి. నందీశ్వర దర్శనం చేసుకొని లోపలికి వెళ్ళగానే ఫస్ట్ మనకు లింగ రూపంలో శివుడు దర్శనం ఇస్తాడు. లింగ రూపంలో శివుని దర్శనం చేసుకున్న తర్వాత శివలింగం వెనకనే మనకు మల్లికార్జున స్వామి దర్శనం ఇస్తాడు. ఒక్కసారి చూడండి మల్లికార్జున స్వామి ఎంత బాగున్నాడో. ఇక్కడ విగ్రహ ప్రతిష్ఠ చేసి 3 సంవత్సరాలు అవుతుందట. ఇంత ముందుకు ఇక్కడ వెనక గుండు ఉంది కదా, ఇదే గుండుకు స్వయంగా వెలిచిండట. ఇంత ముందుకుంటేనట గుడి 3 సంవత్సరాల క్రితం గుడి పునర్నిర్మించి విగ్రహ ప్రతిష్ఠ చేశారు. పక్కన చూడండి అమ్మవారు కూడా చాలా బాగున్నారు. ఇక్కడనే మల్లికార్జున స్వామి కుడివైపుకి వచ్చేసి గణపతి దేవుడు ఉంటాడు. ఎడమ వైపు వచ్చేసి సుబ్రహ్మణ్య స్వామి కూడా దర్శనమిస్తాడు. విగ్రహాలు మాత్రం చాలా బాగా ప్రతిష్ఠించారు. విగ్రహాలు కూడా చాలా బాగున్నాయి. ఇక్కడ చాలా మహిమగల మల్లికార్జున స్వామి. మీరు దగ్గరలో ఉంటే ఒక్కసారి మల్లికార్జున స్వామి దర్శనం చేసుకొని వెళ్ళండి, చాలా మంచి జరుగుతుంది. ఇక్కడ గుడి కూడా చాలా బాగా కట్టించారు. ఇక్కడ మల్లికార్జున స్వామి టెంపుల్ ముంగటే కోనేరు కూడా ఉంది. ఒక్కసారి చూడండి, కోనేరు కూడా చాలా బాగుంది. కోనేరు పక్కనే ఇక్కడ పెద్ద గుండు ఉంది. గుండు పైనే శివుని విగ్రహం కూడా ప్రతిష్ఠించారు. చాలా బాగా ప్రతిష్ఠించారు. ఒక్కసారి చూడండి, విగ్రహం కూడా చాలా బాగుంది. ఇక్కడ ఈ రోజు మల్లికార్జున స్వామి టెంపుల్ లోని వార్షికోత్సవాలు అయితే జరుగుతున్నాయి. మార్నింగ్ నుంచి ఈవినింగ్ వరకు జరుగుతాయట. దగ్గరలో ఉంటే ఒకసారి వెళ్ళి వార్షికోత్సవాల్లో పాల్గొనండి. ఇలాంటి మరిన్ని వీడియో కోసం లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఉంటా.